আপনে কলিজার উদ্দি কিতা করতা? আপনে কলিজার উদ্দি কিতা করতা? কাট্টুশ আলী যে কিলা, কুন আগুনো জ্বলিয়া পুড়িয়া আইছইন, অগুন থুড়া কইতাম অইবো। ডাকাতির মাঝে পড়ি গেছি, এমন ডাকাতিত পড়ছি। ক্লাস 5-ও পড়ি স্কুলো, প্রাইমারি স্কুলো। অখন লেখাপড়া ইতা কওছাইন বা, ইতা মাথা মুখায় হামায় না, কাট্টুশ আলীর কুনু সময় হামার না। বাজানায় বাড়িয়াইয়া ধরিয়াইয়া নিয়া দিছইন বুলে, "এই পড়তে অইবে, লেখাপড়া না করলে মানুষ অইতে নায়।" আমি কই, "হুনো চাইন এবলা, লেখাপড়া অলা করা লাগে।" অখন একদিন ইংলিশ ক্লাস, আমার ম্যাডাম আইছইন। অখন ফুরুয়ান তনে একটু বিতলা আছলাম, বিতলামি করি, সব সময় ঘরর বেঞ্চো বই, আর বইয়া চুইংগাম বলগেরাম খাইতাম, আর ওটা তো রাখতাম বেরেঞ্চির মাঝে লাগাইয়া, আর আইয়া আরোগু বই দিত, বইয়াও তো আর উঠতে পারতো না। দুম বাদাম, ডেইলি মাইর, একটা বাদে একটা। মাইর দৌড় করতে করতে মোটামুটি যাই হোক, ক্লাসো এক ইংলিশর ম্যাডাম আইলা, অত সুন্দর। পয়লা দিন আইছইন, আইয়া দেখা দেখিও আমার মাথা ঘুরাই গেছে। কইলাম, "ইয়ে, ইলা ম্যাডাম কুনুদিন দেখলাম না।" আচ্ছা, যাই হোক, আইজ শয়তানি কম করি। অনে নারে টানে, কই শয়তানি তো না করলে তো অয়।